사탕이나 먹어. 여러분, 제가 무슨 말을 했는지는 기억이 안 나지만 정말 죄송합니다. 앞으로 착하게 살겠습니다. 알았어. 감독님 감사합니다. 관중님도요. 뭐라는 거야? 슈님, 알았어요가 아니라 안녕하세요입니다. 슈님 또 핸드폰이고요. 망가져서이고요. 그리고 죄송합니다입니다. 잘 지켜주세요. 아니 전혀. 그리고 생각에는 이고 일부러이고 같은 대야. 안녕? 안녕이 뭐지? 먹는 건가? 헤헤. 난 뭐야? 르르르르 쉿! 그거를 모르는 사람이 어딨어요. 이조, 그리고 기호를 사용해주세요. 솔로님 당연하죠. 답은 7억 7,124만 9,450입니다. 여러분, 혹시 용돈 얼마 받으세요? 저는 하루에 10,000원밖에 안 받아요. 당연하죠. 그거 안 먹는 사람이 어딨어요. 전 매일 후식으로 먹고 간식으로 먹고. 이일 때 로비 염색한 건데 여러분들은 이런 거 없어요? 아 맞다. 저 목말라서 물 먹으러 하와이 데이비 타고 잠깐 다녀올게요. 기차 내 방 거기 배고픈일 만층 중에 1920층 엘베 타고 가서 내 방이 한 1,000평 정도밖에 안 되지. 그러니까 거기에 내 10,000리터 담을 수 있는 물병 가져와. 네. 안녕하세요, 루노입니다. 맞겠지? 왜 그러죠? 아, 그랬지. 근데 왜 반말하세요? 실친이구나. 말하지.